얼굴 면적이 너무 넓어졌어요. 몇 달이 지나면 자연스러워질까요? 사실 초반에 얼굴 면적이 넓어지는 건 자연스러운 현상입니다. 왜냐하면 처져 있던 조직 자체를 위로 이렇게 당겨 올리다 보면 광대 쪽이 커 보일 수 있는 거죠. 그건 초반에 붓기 때문에 그런 증상이고, 근데 이제 붓기가 빠지고 났는데도 이런 증상이 있을 수 있다고 말씀을 하시거든요. 붓기는 빠지지만 그 다음에 이제 흉터 조직이 올라올 시기거든요. 이게 풀리기 시작하는 거는 3개월이죠. 그래서 사실은 얼굴 광대뼈가 크신 분들이 그런 느낌을 좀 많이 가지시는 경우가 많습니다. 사실 광대가 그렇게 크지 않으신 분들은 그런 느낌도 크게 받지는 않으실 겁니다.